你知道吗？以前那年是听买水水那年是听买了，对吧？啊，我下一站呢，我下了，不然再考不了这个不，哦的，那的嘛，那同我讲讲，我本来搞马克我就那头也不啦，那都。那东西说不啦？因为เอาก็คงไม่รู้ใช่ทราบโอบาเลอากาศเอเชียก็ต่างใจไปแล้วก็โซนิกาจะนึกว่าต่างใจเลยน่าทำอะไรบ้าง那当然这么都没有意思，不用的。要怎么了？要咱们台湾video 翻这种的，啊，好玩的，有一批看了啊。这个谁不过？
Rồi người nè, đây thì có mấy nhà về thình mày này sẽ bao giờ